들쑥날쑥한 요즘 날씨 때문에 생긴 건조함 잘 이겨내고 있어? 눈은 건조해지고 피부는 바짝 마르고 목에는 마른 기침 나오는 사람이라면 주목해줘. 물 마시고 피부 관리한다고 해결되는 게 아니야. 가장 큰 문제는 바로 잠에 들었을 때. 잠을 자는 6시간 동안 아무것도 못하면 관리를 해도 말짱도루묵. 이제부터는 잘 때 머리맡에 미니 가습기 하나 놓고 잠들어봐. 풍부한 가습은 물론 무드 등으로 감성까지 챙길 수 있어. 자세한 제품 정보는 고정 댓글을 참고해줘.